สวัสดีจ้า มื้อนี้มาชวนเพื่อนๆ กินส้มตำปลาร้าเผ็ดๆ นัวๆ จ้า แล้วก็มีก้อยผ้าขี้ริ้วนำจ้า อยู่ด้านล่างจ้า ผักกับเฮามื้อนี้มีหอมป้อม ถั่วฝักยาว มะเขือ แตงกวา มะลายขี้นกจ้าเพื่อนๆ มาลงมือกินกันเลยจ้า เว้าหลายบ่ได้ น้ำลายแตก หอมกลิ่นปลาร้า หอมกลิ่นบักนาวแล้วจ้า คำใหญ่ๆ แซ่บๆ จ้า เผ็ดนัวครบรส ก้อยผ้าขี้ริ้ว ซดน้ำปลา เพื่อนๆ นี่ยังกินสวยกันเนาะจ้ะ นี่แหละจ้ะ ข้าวเช้าข้าวสวยเช้าเลย หาข้าวหาน้ำมากินพร้อมกันจ้ะ แซ่บๆ นำกัน เม็ดมะเขือแก่แล้ว ก้อยผ้าขี้ริ้วก็กรึบๆๆ ดีขนาดเนาะจ้ะ แซ่บ มะระขี้นกขมๆ จ้ะ กินกับส้มตำแซ่บ เข้ากันคัก หวานเป็นลม ขมเป็นยาจ้ะ กินโลด ก้นถาดมีแต่บักพริก ก้อยผ้าขี้ริ้วกะเผ็ด ส้มตำกะเผ็ดจ้ะ เผ็ดใส่กันคัก แตงกวาแก้เผ็ดได้จ้ะ อิ่มแล้วจ้ะเพื่อนๆ ที่เข้ามาเบิ่งคลิปเช้าเลย ถ้ามักถ้าชอบก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้กันนะจ๊ะ อย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้ะ จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า คลิปนี้เช้าเลยก็ขอบคุณทุกคนที่เข้ามารับชมและติดตามเป็นกำลังใจให้กันนะจ๊ะ ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า